ทุกครั้งนะ ที่เฮาเริ่มปฏิบัตินี่ ให้ถิ่มสัญญาอารมณ์ความรู้สึกอันเก่าๆ ที่เคยมีเคยเป็นมาก่อน ถิ่มให้เบิด คือในขณะที่เฮานี่เริ่มมีสติระลึกรู้อยู่แค่ลมหายใจนี่ อย่าไปนึกถึงตอนที่ว่าเคยสงบแบบนั้น สงบแบบนี้ เคยเห็นอันนั้น เคยเห็นอันนี้ เคยเป็นแบบนั้น เคยมีอาการปีติแบบนั้นแบบนี้ แบบสั่น แบบโยก แบบแสงสว่างในตา นี่แหละ ส่วนมากคนสิบ่รู้เท่าทันตัวนี้ คนไม่รู้เท่าจึงไม่ทัน หลงไปในอารมณ์อันเป็นสัญญาอันเก่า ไม่รู้เท่าจึงไม่รู้ทัน จากการอ่านมา จากการได้ยินได้ฟังมาพร้อม บางคนบ่ทันได้เคยปฏิบัติ บ่ทันได้เคยมาจับลมหายใจซะด้วยซ้ำไป แต่ว่าศึกษามามาก อ่านมาหลาย พอแต่ตัวเองมาเริ่มนั่งลงจั่งซี้ เอาแล้ว พอแต่หลับตาปุ๊บ ความคิดต่างๆ นานาในสัญญาทั้งหลายนั่นแหละ คือความจำจากการได้ยินได้ฟัง การได้อ่านมา ไหลเข้ามาเทียบ ไหลเข้ามาเทียบ แบบนั้น แบบนั้น แบบนี้ นี่ เอาอยู่หั่น นี่แหละจั่งว่าการปฏิบัติทุกครั้ง เหมือนกับว่าเราเริ่มต้นใหม่เด้อ 10 ปีที่แล้วก็เอาเว้าอยู่ โอ้ย สว่างมาก แบบนั้นแบบนี้นี่ ตามที่เฮาฟังมา เฮาก็ฟังให้ เฮาก็ฟังให้อยู่ เฮาก็เว้าไปนำอยู่ แล้วจั่งค่อยๆ บอกว่า อันนั้นเรียกว่าสัญญา อันนั้นเรียกว่าอารมณ์ ความรู้สึกอันเก่าที่เคยมีเคยเป็น แล้วเฮานั่นแหละก็เลยอยากเป็นเหมือนความรู้สึกอันเก่าที่เคยมีเคยเป็น แม้น 10 ปีไปแล้วก็คือกัน ก็ยังดึงมาเทียบอยู่ ก็บอกให้อธิบายทำความเข้าใจให้ทุกๆ คนเข้าใจอยู่ว่า ถ้าเฮาอยาก เฮาสิบ่เป็นคือเก่า ฉะนั้นจะต้องละออก คืออย่าไปคิดถึงมัน มันผ่านมาแล้ว มันบันทึกไว้แล้วละ อิหยังก็ดี มันบันทึกไว้เรียบร้อยแล้ว ในความรู้สึกนึกคิดอันเก่าน่ะ มันลืมบ่เป็นดอก แต่ว่าอย่าไปนึกถึงมัน การปฏิบัติทุกครั้งเหมือนกับเราเริ่มต้นใหม่ หากก็เฮ็ดเดี๋ยวนี้ นี่แหละคำว่าปัจจุบันนขณะ ปัจจุบันนขณะคือรู้ลมหายใจเข้าออกแค่นี้ ผู้มีบริกรรมพุทโธก็หายใจเข้าพุท หายใจออกโธ นะ เอาอยู่แค่นี้ บ่แม่นว่านั่งนึกไปหาอันความรู้สึกเก่าๆ ที่มันเคยเป็น นี่แหละเรียกว่าสัญญา ถ้าเฮาดับสัญญาได้ เวทนาก็บ่เกิดทันตัว เวทนาหยัง พอใจเนี่ย ถ้าบาดนี้มันบ่เป็นดังที่เฮาอยากให้มันเป็น คือไปเอาความรู้สึกอันเก่ามาเทียบอยู่นี่ ความไม่พอใจก็เกิดทันตัว นี่แหละสัญญา เห็นบ่ล่ะ เพราะฉะนั้นสิว่าดับสัญญาบ่ ถ้าดับสัญญาได้แล้ว เวทนามันก็บ่เกิด มันก็นิโรธ มันก็ดับทันตัว เป็นผู้มีสติรู้อยู่เพียงแค่ลมหายใจเข้าออก ในปัจจุบันนขณะ หรือขณะปัจจุบัน ลมเข้าลมออก เห็นไหม แค่นี้หนึ่งนี่